सफदर गांव में क्या क्या चल रहा है? जय सतगुरुनाथ महाराज को। देरो डरा सफदारो डरा मेरा पराक्रम डरा डरा सफदारो डरा मेरा पराक्रम सोरो डरा वेरो डरा सफदारो डरा मेरा पराक्रम सोरो डरा मेरा पराक्रम सारे कुनल्लो ये सब लोला सरदार अंदुरा देरो डरा सफदारो डरा मेरा पराक्रम सोरो डरा मेरा पराक्रम सोरो डरा मेरा पराक्रम है बड़ा అరే నా సోబ్దారి అని అందరూ మా నవాబు గారు వస్తున్నాడు ఏంది నవాబు గారు వస్తున్నాడు నవాబా మా ఇబ్బు గారు వచ్చినట్లే మాకు మా ఇబ్బు గారు మీరే చెప్పినప్ప మీది వెంకట ఇంతసేపు ఏమో మన తెలుగులో ఇప్పుడు అంత తుర్కానం వచ్చింది ఏం బాగా ఎక్క మాట్లాడుతున్నాడు ఇప్పుడు ఇవ్వతారు నేను చెప్పి ఇప్పుడు నీవన్నప్పుడు నన్ను కాదు అదేం నేనైతే నీవే చూడప్ప పంతులు అయ్యా కర్రా జరా అయ్యా నీ పేరేం పేరు మీరు మాకు తుర్కా భాష రాదు తుర్కా భాష రాదు అదే మాకు దుర్కా భాష వస్తుంది వస్తాయి అని మాకు రాదయ్యా నీ పేరు నామ్ క్యా मेरा नाम सोबदार है सोबदार అది ఎక్కడ పోతున్నావు అయ్యా ఇక్కడ మా నవాబు గారు వస్తున్నారు మమ్మల్ని ముందర పంపినాడు అట్లానా వస్తున్నాడు అని చెప్పి తోలిచ్చినాడు అట్లా ఆ గియాప పేరు అయ్యా నీ పేరేం పేరు అయ్యా చిన్న సోబ్దార్వా సోబ్దారా లే సోప్ సిటీ సోబ్దారా మరి నీవేం పని చేస్తాయ్యా మా ఓ నవాబు ముందల పోయి ఆ మురుగులు చూసిన పాన్ తోలిచ్చాడు అంటనా నీవప్ప నీవే పేరు ఏంది అరే ఆ బనగాని పని లోపల మొత్తం బాధ క్లీన్ చేసి అట్లనా అయ్యా మొత్తం మా బాధ అట్లనా సరే సరే మళ్ళీ మా గ్రామ ప్రజలంతా మీ సోబ్దార్ నవాబుని జున్నికే నిత్యం మొత్తం కూర్చున్నారు రమ్మని మీ నవాబుని సరే నడవచ్చు जय सतगुरुनाथ महाराज को बिरुदन्नग बनगानि पल्लपुरी अध्यक्षुंडनु ने विनरा बिरुदन्नग बनगानि पल्लपुरी अध्यक्षुंडनु ने विनरा बिरुदन्नग बनगानि అధ్యక్షులను వినరా అధ్యక్షులను వరుసతోడ రాజ్యమును నేను చక్కగా పరిపాలించదరా బిరుదన్నగ భనగాని పల్లెపురి అధ్యక్షులను వినరా రాజ్యమందున నా సారేయు నవాబు లేడు మదిగనరా రాజ్యమందున
నవాబు లేడు మదిగనరా నవాబు లేడు దారుని దత్తయ్య పల్లెల వెలసిన వీరభద్రుని దళిచెదరా అధ్యక్షుడను వినరా అధ్యక్షుడు అరే నా పేరు बनगनपल्ली नाव बनी फिर जपो अरे मेरा नाम है हम लोग आज ये सब बात बाजार पूरा साफ करके रखा है अभी क्या बात है बोलो కరపాపురం పరిపాలించే నా పేరు కరపాపురం పరిపాలించే నవాబు అని అందరూ నవాబు గారు అందరూ కానీ బనగనపల్లి బనగానపల్లినే కానీ మరి ముందర మండలం తోలిస్తున్నావు మరి అన్ని బాధ బాధలన్నీ సాఫ్ చేయమన్నావు అన్ని సాఫ్ చేయించినాం మరి ఇప్పుడు ఏమి పని ఉన్నది అది నాకు చెప్పు అది నేను अरे सबदार इधर आओ अरे बड़ा सबदार बड़ा बड़ा क्वेश्चन का मेरे को बोला क्या करे सबदार अभी तभी गला रकम वसूल कर दिया अरे सबदार बड़ा सबदार हाँ गला रकम वसूल कर दिया नहीं गला वसूल कर दिया वो पीठ का नीचे पेट का पूरा भर दिया गोदाम में डाल के गोदाम में डाल दिया गोदाम पूरा फुल भर गया वो बड़े दान के शीरा लंगा उसके है अरे कैसा बोल रहा है ये चिन्नादान की अरे चिन्नादान की शीरा लंगा वो बाड़ी उसका है तो क्या कर मेरे क्या बोला तू क्या कर रहे क्या बोला अरे न्यू पेदान भी उसको न्यू चिन्नादान भी उसको नहीं दे बिना मेरे मुसीबत उल्ले को ची ये रोड बागे संडे डराना है అన్ని సాఫ్ చేసినాం మొత్తం ఇక్కడ ఇక్కడ జరిగదరు ఇక్కడ ఇలాంటి ఇప్పుడు అడ్రస్ నాకు తెలిసే ఇంతకుముందు తెలవలేదు ఇలాంటి బనగానపల్లి అంట బనగానపల్లిలో నవాబు అప్పుడు తుర్కుల రాజ్యం కదా అంటే ఇంతకుముందు 400-500 సంవత్సరాల కింద కథ ఇది అప్పుడు నవాబులు పరిపాలిస్తున్నారు వీళ్ళు ఆ నవాబు పరిపాలన లోపల వచ్చిన గల్లా అంతా వసూలు చేసేది ఖానా పీనా సోనా తినేది తాగేది హరం పడేది మన ప్రజల భూమి పన్ను నీళ్ల పన్ను కరెంటు పన్ను అంత వసూలు చేసుకుంటున్నారు గలాలు వేసేది మొత్తం రోజు ఖానా పీనా సోనా వాళ్ళ పని అది రాజ్య పరిపాలన వాళ్ళ ఆ పని చేసుకునే రాజ్య పరిపాలన చేస్తున్నాడు ఇక మరి ముందర ఎక్కడ పోతారో ఏం చేస్తారో చూద్దాం ఇక ఏమో తెలియదు బ్రహ్మానంద దగ్గర రమ్మని ఓ యమ్మ నాకు ఎంత మంచి ప్రభుడు దొరికేనే ఎంత మంచి ఓ యమ్మ నాకు ఎంత మంచి గురుడు దొరికి ఎంత మంచి గురుడు దొరికి
ఏ అప్పుడే కదా ನಮ್ಮ ಕ್ರಮ ನಿಮ್ಮ ಮಾತಾಡ ಹಣಕ್ಕೆ ಮಜಾ ಬರಲಾಗ అన్నాను గంగా మందునున్న చింతలన్నెడ బాపినాడు అరే పుట్టుడు కండెత్తి వచ్చినాయి రండి కంటే అడగల అడగ కూర్చున్నా అది రాదు రాదు చేసిన కర్మ శేషము తొలగించగాన కన్న తండ్రి వలను నిరతము తొలగించగాన కన్న తండ్రి వలను నిరతము ఎన్ని విధముల బోధ చేసిన పన్నుగా పరిపూర్ణ బ్రహ్మము ఎన్ని విధముల బోధ చేసిన పన్నుగా పరిపూర్ణ బ్రహ్మము విధములు విన్ను మనం కన్నులెత్తి బ్రోచినాడు ఎంత మంచి కోయమ్మ నాకు ఎంత మంచి గురుడు దొరికినే ఆ దేవుండనగా నొప్పునే సద్గురుమూర్తి దివ్య తేజమేమి చెప్పునే సద్గురుమూర్తి దివ్య తేజమేమి చెప్పునే భావశుద్ధి గల్ల భక్తులు సేవ చేసినంతలోన భావశుద్ధి గల్ల భక్తుల సేవ చేసినంతలోన జీవ గుణములు దుల్ల చేసి కేవలంబుగా ముక్తినిచ్చెను ఎంత మంచి కథ వర్ణింపరాదమ్మా